안녕하세요. 오늘은 고양이와 강아지가 우주여행을 간다면 어떤 일이 벌어질지 상상해 볼 거예요. 먼저 고양이들은 털을 빗고 액세서리를 챙기며 몸단장을 하겠죠. 강아지들은 신나서 삑삑이 장난감을 물고 우주선을 탐험할 거예요. 우주로 출발. 고양이들은 창밖 풍경에 넋을 잃고 강아지들은 보호자 곁을 맴돌겠죠. 무중력 상태에선 고양이들이 춤을 추고 강아지들은 간식을 잡으려 할 거예요. 우주여행 중 고양이들은 외계 생명체와 소통하고 강아지들은 꼬리를 흔들며 친구가 되려 하겠죠. 지구로 돌아와 서로의 모험담을 나누며 우정을 쌓는 모습, 상상만 해도 즐겁지 않나요?